పిల్లరా, యెహోషువ జీవితం యొక్క ప్రారంభం అది పరిచారకుడుగా, మోషే పరిచారకుడైన యెహోషువ. కానీ ఈ చివరి దినాల్లో మీరు బైబిల్ కాలేజెస్కి వెళ్ళండి, చర్చెస్కి వెళ్ళండి, పరిచర్య చేయటం నేర్చుకోలేకపోతున్నాం, కానీ పెత్తనం చేయటం నేర్చుకుంటున్నాం. ఎలాగ లీడ్ చేయాలి, ఎలాగ ప్రీచ్ చేయాలి, ఎలాగా కమ్యూనికేషన్ స్కిల్స్ సంపాదించుకోవాలి. మనం ఏమి నేర్చుకోవాలి మన జీవితాల్లో అంటే పరిచర్య చేయటం నేర్చుకోవాలి. పాటలు పాడే ఉత్సాహం కాదు మనకు ఉండాల్సింది, ప్రీచ్ చేసే ఉత్సాహం కాదు మనకు ఉండాల్సింది, పరిచర్య కింద నుంచి మనం ఏమి చేయాలి. మేము 5 స్నేహితులు అండి. మేము 5లో అందరికంటే చివరి నేను మారుమనసు పొందాను. వారిలో ఆ 5లో ఒక స్నేహితుడు నన్ను రక్షణలోకి నడిపించాడు. ఆ 5లో ఒక అతనికి మాత్రమే మ్యారేజ్ అయింది. ఆయన ఫైనాన్షియల్ ప్రాబ్లమ్స్ బట్టి ఉండలేక హైదరాబాద్కి షిఫ్ట్ అయిపోయాడు. నన్ను ప్రభులో నడిపించిన ఈ మిగతా 4 ఆ స్నేహితులు 5 కలిసి ప్రార్థన చేసుకోవడానికి వెళ్ళేవాడు సెలవులప్పుడు. మరి నేను అందరినీ 4 ముందు పంపించేసి నేను ఏదో గొప్పని నేను మీకు ఈ మాట చెప్పట్లేదు. ప్రియులారా, దేవుడు నాకు ఆ కృప దొరికింది కాబట్టి మీకు చెప్తున్నాను ఈ మాట. ప్రియులారా, నేను వెనకమాల నుండి వాళ్ళకి కావాల్సిన టిఫిన్, టీ అన్ని పట్టుకొని వెనకమాల వెళ్ళేవాడిని. వాళ్ళు 4 ముందు వెళ్ళిపోయేవాడు. అన్ని అయిపోయిన తర్వాత శుభ్రంగా ప్లేట్స్ అవన్నీ క్లీన్ చేసుకొని పక్కన పెట్టి ప్రార్థనలో కూర్చునేవాడిని. మా స్నేహితుడు, నన్ను రక్షణలో నడిపించిన స్నేహితుడిని వాళ్ళ కజిన్ సిస్టర్ చాలా ఏడ్చి బలవంతం చేసి నువ్వు మంచోడు అని వాళ్ళ సిస్టర్ని, వాళ్ళ కుమార్తెని, డాటర్ని మా ఫ్రెండ్కి ఇచ్చేసేసి ఏది హిందూ మ్యారేజ్ అయింది. సో ఇంకొక 2 ఉన్నారు. వారిలో 2 సేవకులే, ఇప్పుడు సేవ చేస్తూ ఉన్నారు. హైదరాబాద్ షిఫ్ట్ అయిపోయిన ఆ బ్రదర్ కూడా సేవ చేస్తున్నారు. మా ఈ ఫ్రెండ్, ఇంకొక స్నేహితుడు గుంటూరులో సేవ స్టార్ట్ చేశాడు. ఒకరోజు రూమ్కి వెళ్ళాను నేను. అన్నము నీళ్లు కలుపుకొని బెల్లం నంచుకొని తింటున్నాడు. ఎందుకు నువ్వు అట్లా తినాలి, కనీసం ఒక మాట చెప్తే నేను కర్రీ తీసుకొచ్చేవాడు కదంటే, విశ్వాసం అనేది ఇది కావాలి అది లేదు అని చెప్పేది కాదు, అలా ఉండకూడదు కాబట్టి నేను చెప్పలేదు అన్నాడు. అంత స్ట్రాంగ్ గా విశ్వాసంలో పనిచేస్తున్నటువంటి ఆ స్నేహితుడు పక్కింటి ఒక ఆంటీ, అయ్యా నువ్వు భోజనం వండుకో, నేను కర్రీ తీసుకొస్తాను, భోజనం కర్రీ 2 నువ్వే వండుకుంటే మాకేం ఆశీర్వాదం ఉంటుంది, కర్రీ తీసుకొచ్చి ఇస్తాం. ఒక 2-3 months అయిపోయిన తర్వాత ఆ కర్రీ వాళ్ళ అమ్మాయి చెప్పాలి వచ్చింది. ఆ అమ్మాయి కూర ఏమో పాస్టర్ గారు ప్లేట్లు వేసి గిన్నెలో పాస్టర్ గారు వేసుకొని పోయి ప్లేట్లు వేసింది, గిన్నెలో పాస్టర్ గారు వేసుకొని. ఇంకొక బ్రదర్ బైబిల్ కాలేజ్కి వెళ్ళాడు. నిజామాబాద్ లో బైబిల్ కాలేజ్ చదువుతున్నాడు. ఆయన చదువుతున్నప్పుడు ఒకరోజు ఆ కాలేజ్ ప్రిన్సిపల్ ఒక పాట పాడమన్నాడు. ఈయన పాట పాడితే ఒక అమ్మాయి, నీలాగా పాట పాడేవాడిని అసలు నేను ఇండియాలో ఎక్కడ అంతే. 2 మ్యారేజ్ అయిపోయింది. పాత్రలు క్లీన్ చేసిన నాకు మాత్రమే సమర్పించుకొని యేసయ్యతో వివాహం చేసుకొని జీవించే కృప దొరికింది. హల్లెలూయా. ఈ దినాల్లో మనం నేర్చుకోవాల్సింది ఏంటంటే పుల్పీట్లెక్కి కనబడడం కాదు, కానీ ఎంత మరుగుగా మనం ఉండగలం, ఎంత పాదాల వరకు తగ్గించుకొని మనం పరిచర్య చేయగలం. యేసు ప్రభు మనకి ఏమి నేర్పాడు? నడుముకు తువాలు కట్టుకొని ప్లేట్లో నీళ్లు పోసి శిష్యుల పాదాలు కడిగాడు. నేను ఎలాగ చేస్తున్నానో మీరు చూడండి అని ప్రభు చెప్పాడు.